원래 이쪽이 잘 이쁜데 원래 옷이 이쪽이 나오네. 다정샷. 반갑습니다. 근데 반갑습니다를 할까? 어? 맞아 이해가 안 가. 물어보고 싶어. 왜 반갑습니다 하시는 거 이렇게. 장가가 아예 또 되게 많아. 많은 건 없는데 1인분 먹을 거 있어. 그 영화 보고 싶은데 억제해주다. 옛날에 기억나는 게 친구네 집에 놀러 갔는데 내 친구 중에 이름을 기억 안 나. 언제? 초등학교 때? 그 친구 엄마가 김치찌개를 해준 거야. 돼지고기를 되게 많이 넣어가지고 해준 거야. 그냥 같이 간 애가 계속 고기만 건져 먹는 거야. 그래서 내가 참다가 걔네 집 아들 아니야? 아니 집 아들만 나랑 같이 놀러 가네? 참다가 내가 빠졌어? 맨날 고기만 먹는다. 그랬더니 다른 기억 안 나는데 내가 너도 먹어 뭐 이러는데 아유 너무 고기만 먹으니까 김치도 먹고 두부도 먹고 그랬는데 할로윈 모자 써야 되는데 내가 해준 음식 중에 제일 맛있는 게 뭐야? 이 위에 장조림 계란 장조림? 신기하다. 그다음에 또 뭐 해준 게 있나? 야! 이거 얼마나 많이 해줬는데 무슨 소리야. 뭐 해줬지? 옛날부터 해줬잖아. 캐나다 있을 때부터 생각해봐. 미국에 있을 때 우리 차스테이크 같은 거? 뉴욕에 있을 때 내가 자주 해주던 거 뭐야? 햄버거? 스파게티. 그때 스파게티 맛있지 않았냐? 기억이 안 나. 내일 먹었잖아 아침에. 맛있던 거 같아. 배로 가시니까. 잘 몰라. 먹배들 해야겠어. 그러다. 요술 안 먹어? 난 먹방을 엄청 즐거워한 살이. 응. 하면 안 돼. 많이 먹으면 찌는 스타일이라서. 먹방을 하면 하루에 한 끼만 먹고 원래 먹방하는 사람들은 하루에 한 끼밖에 안 먹는데. 매일 운동을 해야 돼. 그 한 끼 때문에 하는 거잖아. 근데 만약 뱉지 않고 다 먹는다고 가정했을 때 근데 거의 배 꼬먹는 사람 거의 없지 않아? 사실 그렇게 많이 먹으면
보면 위가 늘어나서 좀 배고파. 맞아. 참아야 돼. 이걸 너무 찌는 게 맞는 거야. 내가 그 여자 있잖아. 태국 여자. 그 여자는 점점 찌고 있어. 그게 정상이잖아 원래. 아 진짜 대식가가 아니면 배가 엄청 그치 배꼽이 커가지고. 근데 원래 안 찌는 채도 있긴 한데 민중이도 잘 안 쪄. 근데 배는 볼록 나올걸? 맞아. 아니 야채 반 고기 반 이 곱창 반이니까 나도 많이 먹고 자기도 많이 먹고 괜찮은 것 같아. 몰라. 고기를 다 먹고 그냥 남겼다 내일 먹어야지. 다음에 비벼 먹으면 맛있겠다. 내일 거기가 시장마다 그거 사야 돼. 뭐? 그거 뭐지? 햇반? 아, 배가 너무 불러. 불 꺼도 되겠다. 그냥 이렇게 놔뒀다가 아침에 그대로 놔둬 그냥. 어? 그래서 밥을 비벼? 1박 2일이잖아. 집에서 쉬지. 그냥 밥을 비벼 여기다가. 근데 이렇게 놔두면 안 되잖아. 그릇에 덜어놔야지. 지금 날씨가 통쾌하게 더운데 좀 매콤한 거 이런 거 먹으면은 날씨가 시원하니까. 여름엔 더워. 그래서 여름에 캠핑하는 게 아니야. 사람들이 몰라. 그치? 여름엔 그 냉면 콩국수 이런 걸 먹으면 캠핑이죠? 그냥 어저께 대박 사진이었는데 그거 쓰고 싶어. 언젠가 어디서. 썸네일. 머리가 더 길어야 돼. 연예인들은 엄청 긴 거야. 왜냐면 파마를 하잖아. 여기서 뭐 찍어야 돼? 잘 먹었습니다. 이런 거 찍어야 되겠다. 어? 이거 좋네. 이거 스테인리스 그래. 괜찮지요? 우리들한테 딱 괜찮은 거야. 사이즈. 그치? 고기를 다 먹었어 그냥? 그냥 내일 먹어. 아 스테이크 두개 다 먹었네 그냥. 그냥 그렇게 먹었어. 그냥 살자. 이렇게 많이 먹었구나. 운동해야 되는데 11시에 또 재미없네? 오자마자 자기한테 유튜브
필요 없어. 껍데기만 있어. 있나? 한 거지 원래. 아침에 만나요. 내일 아침에 만나. 나 보이나? 어떻게? 잘 먹습니다. 치웠어. 나 배불러서 못 먹겠어. 그만 돼야지. 잘 먹었습니다. 내일 아침에 만나요. 빠이. 배가 터질 것 같아. 엄청 먹더라. 바로 자야 될 것 같은데. 그러자면 돼지 돼. 자기야, 김치찌개 다 먹었어? 와, 내가 김치찌개를 잘하는 사람이 아닌데 가면 갈수록 코로나 때문에 집에 있으면서 요리를 하면서 그게 느는 것 같아, 요리가. 퓨전이었잖아 김치찌개가. 그렇지. 이렇게 잘하진 않았어. 나 다시는 안 해줘. 근데 약간 부대찌개 맛이. 그 오뎅 넣어서 그런가 봐. 근데 오뎅을 한번 넣어봐. 나도 오뎅 처음 넣어봤잖아, 내가, 그치? 근데 오뎅을 넣으니까 맛있네. 이거 내일 아침에 밥 볶아 먹자. 배부르다. 영화 하나 봐야 되는데. 소화 좀 시키고 자야지. 한 바퀴 돌래? 산책할래? 그래도 좋고. 다이소 몇 시까지 하지? 10시. 다이소 한 바퀴 갔다 오자. 잘 뭐 사게? 다이소? 그거 뭐 사야 된다고 하지 않았어? 메모리 뭐 저기. 물티슈 사야 돼. 간식도 사갖고 오자. 갔다 오자. 아우, 잘 먹었다. 아, 배불러. 먹방 아닌데? 자기야. 뻗었어? 자면 안 돼. 산책 갈 거야. 일어나, 가자. 먹는 모습을 좀 보겠어. 기도하는 남자. 처음 해본 음식이니까. 근데 곱창에다 그냥 밥만 볶으면 되는 거잖아. 어때? 맛있어? 맛있어? 맛있게 먹어. 저의 뒷뜰입니다.